އަޅުގަނޑުމެން މި ޤައުމުގެ މިނިވަންކަމާ، މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހިރާއްޖޭގެ މިއަދުގެ ސަރުކާރު ޙިމާޔަތްކުރުމަށްޓަކާ ކުރަން ޖެހުނު ކޮންމެ ކަމެއް ކުރުމަށް ފަހަކަށް ނުޖެހޭނެ ކަމުގެ ޔަޤީންކަން އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުމެން ދޭން ބޭނުން. އެއްވެސް ހާލެއްގަ ކުރީގެ ރައީސް ނަޝީދު ވިދާޅުވާ ގޮތަށް މުޒާހަރާތަކަށް ނުކުމެ، ތަންތާނގަ ހުޅުޖަހާ މި ގައުމު ހަލާކުރަން އިތުރަށް މަސައްކަތް ނުކުރައްވައްޗޭ. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން މިތިބީ ވަރަށް ސާބިތުކަމާ އެއްކޮށްނޭ. އަދި މީގެ އިތުރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މިގޮތަށް، އެގޮތަށް އެކަން ކުރާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން އެހެން ވިސްނުމަކަށް އެބަ ދާންޖެހޭ. އެއީ ރާއްޖެ ތެރޭގަ ތިބި އަޅުގަނޑުމެން ދިވެހި ލޮބުވެތި ރައްޔިތުން މާލެ އެރުވުމަށް ވެސް އަޅުގަނޑުމެން ވިސްނަމުން އެބަ ދަމޭ. އެގޮތަށް އެކަން ކުރާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން މި ޤައުމު، މި ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ މާލެ ޙިމާޔަތް ކުރުމުގެ މަޤުޞަދުގަ އަޅުގަނޑުމެންގެ ދިވެހި ލޮބުވެތި ރައްޔިތުން ރާއްޖޭ ކަންކޮޅުގަ ތިބި މާލެއަށް އެއްކުރާނެ ވާހަކަ އަޅުގަނޑުމެން ފުރުޞަތުގަ